안녕하세요! 저희는 한국인반도 BRT입니다! 한국인반도 BRT가 선택한 3개! 한국인반도 BRT! 한국인반도 BRT! 한국인반도 배반도 한국인찾는 기회 사람들과 한국인반도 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 더 이상하겠죠? 그리고 또, 한국인반도 한국인반도 高めだけど許してよ この曲を聴いた記憶は結構あって選んでみました 行きましょう バックノンボマンにギターソーリを言うのが 私がそれが代表的じゃないか バックノンボマンが非常に美しい 但本当にシグニチャが好き となりそうなキターソーリー スフルスレッジング あ、 夏の夏が夏の夏の夏に感じる 映像映像の映像が quotaが出てくる 이 기타 소리에 저 목소리가 아니면 또 되게 안 어울릴 것 같아요. 위안함이 될 것 같아요. 가사가 되게 어떻게 보면 한국어로 하면 되게 찌질한 내용인데 덤덤하게 계속 더 만나보자 붙잡는 거 그게 참 옛날 생각이 가리나. 사랑 이야기를 계속 쓰시잖아요. 그 사랑 노래 안에 진짜 본인들의 이야기들이 다 하나씩 다 들어있지 않을까라는 생각을 하면 오히려 이 곡에도 집중을 하게 되는 것 같아요. 그런 거 사연 받아서도 쓰시잖아요. 맞죠, 맞죠. 러비오브는 너무 예쁘시네. 그냥 뭔가 사랑스러워. 아아. 용기 잘하셔. 가사에 발 앞에서도 말하지 말라고 하는데 많이 저렇게 생긴 사람이랑 사귀었어. 근데 발 앞에서 보면 어떻게 될 것 같아요. 저만 모르면 되죠. 제가 그 마음이었어요. 한 번 웃어주면 다 풀릴 것 같은데. 인정. 와 진짜 기타 소리 너무 좋잖아요. 진짜 좋았는데. 제목이 하마타바라서 고백하는 노래일 줄 알았는데 슬퍼지는 것 같아요. 한국에도 항상 그런 밴드 많았었잖아요. 예전에 헤어지고 나서 슬픈 노래만 나오는 밴드들 많았었잖아요. 박근현버가 시초같은 느낌이라고 해야 되나? 되게 레퍼런스 많이 받았을 것 같아요. 응. 진짜 언제 들어도 좋은 노래인 것 같아요. 박근현버 그런 노래 너무 많아요. 특히 가을에 들으면 진짜. 노래방 간에 남자들이 꼭 불러야 될 것 같아요. 꼭 들어있는 느낌이라고 해야 되나? 저장면이 나만 웃었어? 나만 웃었어? 아 할 뻔했어. 아 할 뻔했어. 아 할 뻔했어. 아 할 뻔한 해? 아 할 뻔했어. 아 할 뻔했어. A멜로. B멜로에서 저렇게 좋게. 아 할 뻔했어. 사비 뿜어라니라 다 좋은 거 같은데 첫 기타 소리부터 마지막에 내가 좋아하는 게 고백은 고백이네요 더 이상 할 말이 없다 그게 그거 밖에 이 새해에 가라오케에 가서 노래가 1곡이 더 많았어요 박넘버는 저는 너무 황당한 것 같아요 하지만 노래가 더 황당한 것 같아요 정말 멋진 곡이었어요 정말 멋진 곡이었어요 저는 옛날에 랩이 많이 생각해서 다시 들을까 모르겠어요 하지만 이秋에 정말 즐거운 곡이었어요 정말寂군요 빨리 랩이 없으면 그런 곡이었어요 응 잘하라 직수 아... 많이 배우고 싶었어요 앞으로도 함께 배우고 싶으신 분들도 구독과 좋아요와 알람을 눌러주세요 이번 주에 시청해주셔서 감사합니다 Small in game We are We are We are We are We are